ลายครับ ครับพี่น้อง เต็มเลยวะ อันนี้คือใส่บาตรข้าว 1,000 ก้อนเพิ่นว่า เป็นประเพณีของชาวบ้านธาตุโขดหรือเมืองไซภูทอง แขวงสะหวันนะเขต หรือว่าของคนที่เขตนี่ครับ คนใส่บาตรสี่ข้างนี่เต็มคือเบิดทุกข้างเลยจังซี่นะครับ สวัสดีครับ นี่คืองานธาตุโขดนะครับ ธาตุที่ศักดิ์สิทธิ์ในแขวงสะหวันนะเขต ไปไปมาต้องมาพ้อมาพบกันครับ ต้องมากราบไหว้ เอาไปก็ได้เนาะ นอกจาก เบิ่งรอบข้างครับ สีน้ำสีฟ้า หลายครับ เป็นผู้จับ เต็มเลยสองข้างเลยครับ อันนี้ก็ได้เนาะ อ่ะ เป็นงานนะครับ เป็นงานพระธาตุโขดนะครับ เสียงไว้เด้อ พี่น้องเฮาก็ได้มาเอาบุญร่วมชาติ มาตักบาตรร่วมกันว่าซั่นเนาะ อันนี้ก็คือว่าเฮามีบุญก็คือว่า